ฮอดแล้ว อยู่ไส อยู่นาบ่ อยู่เฮือน มีเน็ตบ่ทางเจ้านะ มันอยากเบิดเน็ตแล้ว อยากเบิดเน็ตแล้วเพิ่นว่า อย่าหรอก ฉันบ่โทร บ่ มื้ออื่นได้เติมเน็ตเด้อ มื้ออื่นน่ะเด้อ ฮะ มื้ออื่นเติมเน็ตเด้อ ตู้ชิดว่ะ เออ ถามเพิ่นเป็นอะไรอยู่นั่นแหละ เป็นนี่ได้ ใจซ้ำ เป็น ฮะ บ่ได้มา ใจซ้ำเมารถเนาะ บ่ได้ฮากบ่ ฮากแล้ว เป็นได้อ้ายเอ้ยน้องเพิ่น เป็นได้อ้าย เป็นได้เอ้ยน้องเพิ่นน่ะ เพิ่นว่าแนวใด น้องก็ยังหนุ่มอยู่แล้วแต่ ยังหนุ่มบ่ หนุ่มกว่าแม่อีกติ เออ อ้ายเอ้ยน้องเพิ่นว่าแนวใด กลัวอยู่ เอ้ยน้องเพิ่นว่าได้ซะเต้า ทำไมเนี่ย เอ้ยน้องเฮาว่าจั่งใดทางนี้ครับ เพิ่นยังบ่ทันมาหากัน เออ เพิ่นยังบ่ทันมาหากัน เพิ่นยังบ่ได้ เจ้าอยู่ไส โฮมกันเนาะ เสด็จอยู่เฮือนบ่ คืออยู่นา ป้าใหญ่ อยู่เฮือน เฮือนป้าใหญ่ นอนอยู่เฮือนป้าใหญ่บ่ เออ กินข้าวแล้วบ่เดี๋ยวนี้นะ ยังอยู่ กำลังเฮ็ดกิน เฮ็ดกินหยังนะ ปิ้งปลาแห้งนะวะ กราบทักทายสบายดีและก็สวัสดี FC ของตุสิทธิ์เบิดสู่คู่สู่คนเด้อพี่น้องที่ฮักแพงเบิดสู่หม่องสู่บ่อนเนาะ บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว และก็ต่างประเทศพี่น้องเอ้ยเนาะ พบพ้อกันกับตุสิทธิ์ปันสุขยามแลงๆ พี่น้อง เหือ โอ้ย พี่น้องเอ้ย เมื่อย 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 เอา ทุกคนเนาะ ก็ยังติดตามเรื่องของน้องมะนาวกันต่อพี่น้องเอ้ย เป็นจั่งใดเด้เนาะ ฮอดบ้านฮอดเมืองผัวแล้วบ่เนาะ และก็เชื่อว่าพี่น้อง หรือว่าโดยเฉพาะแม่เพิ่น แล้วก็น้องชายเพิ่น คือสิอยากฮู้ข่าวๆ ว่าน้องมะนาวฮอดพุ้นแล้วบ่พี่น้องเอ้ยเนาะ เดี๋ยวตุสิทธิ์สิพาลงไปหาแม่น้องมะนาวนำกันพี่น้องเอ้ยเนาะ แล้วก็จะไปบอกเพิ่น ย้านเพิ่นอุกใจนำเรื่องเงินเรื่องคำมาหยังต่างๆ เนาะ เกี่ยวกับตุสิทธิ์ออกไปส่งหั้น กะตุสิทธิ์ก็บ่ได้เอาเงินนำ ค่าน้ำมันหลอกน้ำมันรถ ก็บ่ได้เอานำดอกพี่น้องเอ้ยเนาะ แล้วก็ซื้อหืดซื้อยาให้ ก็สิไปบอกแม่เพิ่น ย้านว่าอุกใจเนาะ อันใดซอยกันได้ก็ซอยกัน อันนี้ก็ตุสิทธิ์ก็บ่ปิดบ่อำเนาะ คือถ่ายคลิป คือ FC หลายคนให้ความสนใจ แล้วก็กดไลค์กดแชร์ แล้วก็เบิ่งบ่ข้ามโฆษณา ยอดวิวหลาย นี่ตุสิทธิ์ก็พอได้บาดนี้ แล้วก็พอได้ซอยกัน น้ำมูกน้ำมันก็บ่เอานำพี่น้องเอ้ยเนาะ อันนี้ก็คือ FC ซอยตุสิทธิ์คือกัน ซอยเบิ่งคลิป ตุสิทธิ์ก็มีวิว ตุสิทธิ์ก็ได้วิว แล้วก็ได้ซอยเหลือน้องมะนาว เงินส่วนนั้นก็เอามาซอยน้องมะนาวต่ออีกได้ พี่น้องเอ้ยเนาะ มันก็บ่ไกลปานใด คันไกลยังว่าเนาะ กับอีกอย่างคือตุสิทธิ์แหละเว้าแหละ ถ้าทุกคนเบิ่งมะนาว ติดตามมะนาว เบิ่งคลิปมะนาว เฮ็ดให้ตุสิทธิ์นี่มีวิว ตุสิทธิ์ก็เบิ่งมะนาวต่อ มีเงินที่เบิ่งมะนาวต่อ ซอยมะนาวต่ออีก ต่างคนต่างซอยกัน ต่างคนต่างซอยกัน พี่น้องเอ้ยเนาะ ตุสิทธิ์ก็อยากให้ FC น่ะซอย ซอยเบิ่งคลิปนั่นแหละพี่น้องเอ้ยเนาะ ว่าซั่นซะ เอา จั่งใดก็ไปพี่น้อง ไปเฮือนน้องมะนาวนำกัน สิไปถามแม่น้องมะนาวว่าเฮ็ดจั่งใด เป็นจั่งใดคือยอมให้ลูกสาวเมือเนาะ เออ เฮ็ดจั่งใด คือจั่งใด อ้าว แล้วก็สิบอกเพิ่น บ่ให้เพิ่นคิดหลาย บ่ให้เพิ่นคิดลบหลาย ให้เพิ่นคิดบวกไว้เนาะ เรื่องย้านว่าลูกเขยหนีปะลูกสาวบ่ หรือว่าย้านว่าแม่นหยังพี่น้อง ย้านว่าอัน หลายคนหลายเว้าสู่ฟังแหละ คืออุกใจหั้นนะ บ่อยากให้ลาวคิดหลาย ให้ลาวคิดบวกไว้ ถ้าคิดย้านก็แต่ทีแรกผู้บ่ต้องให้นอนนำกันเนาะ แล้วก็จบ ต่อให้ลาวสิเมือผู้เดียวหรือเมือก็เรื่องของลาว บ่ได้อยู่ได้นอนนำกัน อันนี้คือได้อยู่ได้นอนนำกันแล้ว ก็ส่ำว่าเชื่อมกเชื่อใจลาวเลยเด้ เฮ็ดแนวใดซะ แล้วก็บ่อยากให้ลาวเว้ามา เรื่องที่ว่าย้านลาวเต้นโตโน่นนี้ หรือว่าบ่เชื่อมกเชื่อใจ เพราะว่าลูกผัดได้หลับนอนนำกันแล้ว มีแต่ให้กำลังใจกันดีกว่า เว้าความดีดีกว่าเนาะ เดี๋ยวเว้า มีแต่ว่าย้าน ย้านโลด เดี๋ยวลูกเขยก็สิเสียใจ ถอดใจ จากที่ฮัก 100 มันก็เหลือน้อยลอยถอยลงแหละเนาะ มีแต่ใดก็ฮักแพงกัน แนะนำกัน ให้กำลังใจกัน มันจะดีกว่าพี่น้องเอ้ยเนาะ ดีกว่า ตู้สิทธิ์ว่านะ คิดว่านะ ในความคิดของตู้สิทธิ์ พี่น้อง เฮ็ดแนวใดซะ มันตกกระเทือนเด้เนาะ ทุกคนคิดว่าจังใดเนาะ ตู้สิทธิ์ว่าถูกหรือผิด คอมเมนต์มาเด้อพี่น้องเด้อ อ้าว โอเคพี่น้อง เดี๋ยวไปเฮือนน้องมะนาวนำกันเนาะ ไปหาแม่เรากับน้องเรา ไป เอา ทุกคนเลยเนาะ ตัดภาพมาก็ได้ มาฮอดทางเฮือนซานของน้องมะนาวแล้วพี่น้องเอ้ยเนาะ ก็รู้สึกเงียบเหงาอยู่เด้ล่ะ มิดสมอยอยู่พี่น้องเอ้ยเนาะ ก็คือสิมีแต่ท้าวเตอกับแม่พี่น้องเอ้ยเนาะ อยู่เฮือนเพิ่นนี่ เดี๋ยว ตัว เปิดแฟลชแฮงพุ้นเนาะ เอาพอดี พอดี เอาส่ำนี้พอดีเห็นเนาะ เดี๋ยวสิพาขึ้นไปเทิงพุ้นแหละพี่น้องเอ้ย พอดีค่ำเลย นี่ มืดคักปานหยัง เพิ่นถ้าฟังข่าวลูกสาวเพิ่นอยู่บ่ หรือว่าแนวใด จักว่ามาเซาะเราซ้ำบ่จัก แล้วแล้วบ่ อาบน้ำแล้วแล้วบ่ ปาด เมี้ยนเฮือน อันลูกสาวบ่อยู่รถเมี้ยนเฮือนเนาะ ลูกสาวเมือรถเมี้ยนเฮือน ส่ำใดส่ำหนึ่งก็ได้ดอก ผักอันนั้นน่ะบ่ อันนี้นะ กะแยงมาตากแห้ง กินข้าวกินน้ำได้บ่เนาะ แล้วว่าแนวใด กินมาแต่นาได้บ่ เช็ดนั่ง เช็ดนั่งเลยเด้อ เอา สบายดีเด้อ อ่ะ นี่เป็นอยู่บ่ เย็นเยอะเนาะ เป็นอะไรมื้อนี้ดำนา เนาะ เกี่ยวข้าว ดำนา เพราะว่าเกี่ยวข้าวได้หลายบ่ ไปสองไฮ่ สองคนเนาะ สองคน คนพร้อม คนกะสามไฮ่ แสบตาบ่ เดือม ก็บ่ต้องแนมเบิ่งเด้อ บ่ต้องแนมเบิ่งอันนี้ เพราะว่ามันบ่เห็นพี่น้องเอ้ย มันมืด อ่ะ สิเอาสีย้ำออกไกลๆ ย่านว่าเราเหลื่อมตา ได้สองไฮ่ เกี่ยวสองไฮ่กับคนพร้อม คนกะสามไฮ่ เกี่ยววานนี่ คนตัวเกี่ยวหลายคนนะวานนี่นะติ เกี่ยววาน คนย่านฝนตกใช่ปะ แล้วก็ทั้งคนทั้งเกี่ยวข้าว แล้วก็ใจลอยขึ้นนำลูกได้นี่ อ๋อ ใจลอยอยู่ฮอดบ่ได้ เป็นอะไร โทรมาได้บ่ เพิ่นบ่เคยจากบ้านจากเมืองไปไกลเลย รู้สึกจังใด ลูกบ่อยู่ เคยจากแหละ คิดฮอดบ่ คิดฮอดอยู่ เป็นห่วงเลยเนาะ เฮาก็ยังบ่ฮู้ข่าวซ้ำว่าสิ นะ ถ้ามาโทรหานำกันนี่แหละ ว่า ฮอดบ่ส่ำนี่ คันไปเมือฮอดแล้วเนาะ คันเมือเลยนะ นั่นแหละ เบิ่งโทรก่อนเด้อ โทรบ่ฮับเพิ่นจ้ะ แป๊บหนึ่งเด้อ โทรหาเพิ่นเบิ่งดูบาดนี้ เบิ่ง ได้หยังกินแลงนะ โอ้ย หนังเอื้อยบุญเพิ่นเอาให้เช้านี่ เพิ่นไปเกี่ยวข้าวซอยลุงแล้วเพิ่นขายเฮือนเพิ่นเอาให้ หนังสองน้ำโต๊ะ เช้านี้บัดบ่าวต้าเอามันว่าลาบไก่ให้ โอ้ เพิ่นถ่ายคลิปบ่ จักเพิ่นว่าลุงหนวด ลุงหนวดฝากให้แม่น้องมะนาวเด้อ เพิ่นว่า จักลุงหนวดใดบ่จัก เออ เพิ่นว่าเห็นนำคลิปอยู่ เพิ่นว่าให้แม่น้องมะนาวเด้อ เพิ่นว่า เก็บให้หลายเติบ ขนมสองห่อสามห่อครับ มันนั่นพร้อม ยำยิ้มเพิ่นให้เช้านี่ กำลังค้นเบอร์ พี่น้องเอ้ยเนาะ กำลังค้นเบอร์อ้ายเกตมณี เดี๋ยวขอถามอันแม่น้องมะนาวก่อนเนาะ คิดแนวใด คิดแนวใดคือตัดสินใจอนุญาตให้เพิ่น เมือนะ เมือ บ่เมือเด้เนาะ บ่เมือก็คันเจ้าบ่เมือ เพิ่นบ่เมือบัดนี้ คันเจ้าบ่เมือ ข้อยก็บ่เมือ ผัว เพิ่นเพราะว่าติ เออ เฮาก็จักคำเว้าเนาะ ก็เลย คืนให้ลาวเมือผู้เดียวเป็นหยังเต่าอะ โตอยู่ถ้าเกี่ยวข้าวเกี่ยวน้ำแม่เป็นหยังวะ ลาวเมือจักมื้อลาวก็มาว่ะ เจ้า เพิ่นว่ามาเว้ากันอยู่นอกว่า โอ้ย เจ้าบ่เมือ ข้อยก็บ่เมือกัน ผัว จักคำเว้าซื่อ เมือก็เมือเท่านั้นเด้อ ซะว่า แต่ก็ อัน เจ้าก็ถามมะนาวเองเนาะว่า ถามอยู่คือ ว่ามะนาวสิ มะนาวอยากเมือบ่ หรือว่าแนวใดหั้นนะเนาะ มันก็บ่ได้อยากเมือปานใด ให้ลาวเมือผู้เดียวเป็นหยังซะเพิ่นว่า ให้ลาวเมือผู้เดียว เจ้าเมือผู้เดียวได้ซะเพิ่นว่า โอ้ย เจ้าบ่เมือ ข้อยก็บ่เมือแล้ว เพิ่นบ่เชื่อคือเก่าเพิ่นว่า นี่ ก็ลองเบิ่งเนาะ บัดนี้เนาะ ลองเบิ่ง ปัดสิปอดสิเป็ดก็เอาเมียนนี่เด้ เออ เจ้าเอาเมียนคักแน่เนาะ เพิ่นเอาให้แต่คืนแลงวานนี่ เออ เอาเมียน เอาเมียนเพิ่นว่า ให้อยู่แล้วก็ เออ คือสิอันนั้นอยู่ดอก แต่ว่าลูกสาวโทรมา โอ้ย แม่ พาสปอร์ตข้อยย่านจังได้เมือไปพุ้น เขาก็เฮ็ดบัตรขาวไป 3 มื้อ เขาเฮ็ดใหม่อีก เขาบ่ได้เป็น บ่แล้ว เขาได้เพิ่นน่ะ อัน ก็คือความหมายก็คือให้เอาไว้นะ ถ้าเป็นหยังเฮาก็จังนำได้หลายทัน แล้วว่าเพิ่นว่าเขาอยากไปในตุชิต ห้ามบ่ได้ดอก คันเราอยากไปนั่น บ่ได้ แต่สิมี แต่มันบ่เอาเมียนก็ยังไปติ เฮาก็คิดดีไว้อันแน่ก่อนว่า ยังว่านะ เฮ็ดแนวใดซะ แต่ทีแรกผู้คันย่านแต่ทีแรกก็บ่ให้อันอยู่ให้นอนนำกันแต่ทีแรกพุ้นแล้ว คำว่าแบบนั้นนะ บ่ให้นอน บัดโทรถามลุงคำ บ่โย คันเขาเขาจะเอากันก็นอนกันก็นอนเท่านั้นแหละผัว มาแต่เฮือนวันเด่นมื้อน่ะ อันนั้นแหละมันตกกระเทือนได้จัง เฮาก็ นอนได้คืนหนึ่งสองคืนเนี่ย ว่าบ่ได้นอนเราแล้ว บัดแลงเขาสินอนในผัว เอาอีกแล้วนี่ก็ว่า เฮาก็ลองเชื่อ เออ กล้าว่า เชื่อเรานำมาแล้ว ให้เราก็ยังให้โอกาสกันนั่นแหละ คือว่าเนี่ย ให้โอกาสกัน แต่แม่ว่า โอ้ย บ่นอนนี่ได้ ตัวนอนเราคืนหนึ่งสองคืน สิว่ากลับมานอนในกับปันว่าได้ว่ะ บัดแล้วว่ามีความเดานะหาว่ะ อัน คือความหมายเอาไว้ก็เพื่อว่าเรามาบ่ดี เรามาตั๋วมายั่ว เออ เราหนีเราปบ บ่ได้แม่นว่าจะเอาไว้เพื่อบ่ให้เราไปไทยได้ดอก คือเฮาก็นำได้ เราบ้านเมืองเราอยู่ไส บ้านเมืองเราอยู่หม่องใด เขาก็มีเบิดในพาสปอร์ตนั่น คือเขาบ่เห็นว่า เจ้าเอา เจ้าไปเฮ็ดพาสปอร์ตนั่น เขาก็ถือสำมะโนครัวตัวเลข เฮือนเจ้าอยู่ไสบ้านใดคักแน่ เขาก็ฮู้เบิดบัดนี้ น้องเบิ่งคลิปโลดแม่พี่เต้าสิเมือบ้านผัวเพิ่นมื้ออื่นบ่แม่นนะว่าว่ะ มันสิเมืออื่นได้ว่ะ ธรรมดาผู้ชายมาหาโตสิแล่นเมือนำเขา ผัวน้อง โอ้ บ่แล่นนี่แหละ มันบ่ คันบ่เมือบัดผู้นี้บ่เมือว่ะ เออ เฮาก็คิดบวกไว้นำแน่แหละ คือว่าแหละ เฮาไปคิดลบหลายปานแฮงอุกใจ เฮ็ดได้ซะ มันเกิดเลยเด้ มันมักฮักกันแหละ เจ้าคำบอกติ เออ เดี๋ยวแต่เว้าแม่ๆ ว่าบ่ให้มา แต่กี้ก็ยังว่า โอ้ย เจ้าได้บ่ให้มาผัว มันแต่ทำอิดพุ้น คือเว้าคันว่าสิห้ามก็ห้าม แต่บ่ให้เขานอนนำกันแต่ทำอิด เออ แล้วเว้าต่าง แต่แล้วเว้าอันเราไปกับเจ้า อันเฮือนเจ้ามื้อนั้นเนาะ ไอ้เต้า อันไปกับไอ้เต้าไปหลิ้นตอนเช้ามื้อนั้น อันเราไปซื้อวินเพชรนะ เป็นเจ้าว่าเป็นได้จังมาว่า มาว่าจะมาเบิ่งซื่อว่ะ มาแล้วพอดีเพิ่นตัดตอนว่า ตัดตอนว่าให้ใบได้แต่เบิ่งเนาะ มาเพิ่นตัดตอนก่อนผัว ตายช่างพ่อแท้เฒ่านี่ก็ว่า ความตัวว่ามาก่อน เมือก่อนจังใบผัวเนาะ ไผสิบ่ได้ยินว่ะ เมือฟังเบิ่งก่อน เมือฮอดจังใบ คันนั่นใบว่าเมือเบิ่งว่ะ ในว่าหมู่ตักตอเพิ่นว่า มันสิเป็นแนวใดก็เป็นแหละ ต้องมองในแง่ดีไว้นำ แต่ว่าความระวังเฮาก็ระวัง แต่ว่าเฮาก็มองในแง่ดีได้ เฮ็ดแนวใด แล้วผมนะว่ามาตัด มาแล้วเพิ่นตัดตอนก่อน มึงอยู่ไสเต้า เอาเข้าห้องน้ำเพิ่น โอ้ย เอาพักนี่จังหวะ แล้วเพิ่นว่าข่อยบ่ได้เว้า เพิ่นว่าข่อยบ่ได้เว้า เปิดคลิปให้เพิ่นฟังแล้ว จักเว้าตอนใดเนาะ เพิ่นว่า อันที่จริงเนาะ อันนี้เว้าแต่ทำอิดพุ้น เฮาก็บ่อยากเว้าดอก เฮ็ดได้ตกกระเทือนแหละกะ เฮาก็เลยบ่อยากเว้าหลาย ย้านทั้งสองฝ่ายเสียใจ แม่ลุงคำมาว่าสิบ่เอา บัดเงินคำเราฝากมาอยู่ เพิ่นว่า อ้าว ก็แบบนั้นแล้ว เพิ่นเอาเงิน แบบเราเว้ามาแล้ว ตกกระเทือนให้เรานอนกะ ก็บ่เอาแล้วเฮ้ย เว้ากะสิเว้า จักสิเว้าแนวใดหยังวะพี่น้อง สิเว้าว่าบ่ให้น้องมะนาวเมือนำ ก็เป็นไปบ่ได้ เพราะว่า คือสาวทองเช้านี่ สาวทองคือเชื่อคำน่ะ โตคือบ่เมือนำ เพิ่นว่า ช่างป้าเมือผู้เดียว เอ้า เมือเลยยะ โอ้ย บ่เป็นหยังดอก บ่เป็นหยังเรื่องนะ บ่เป็นหยังดอก เขาเอากันแล้วอะ เขาเอากันเลย แบบว่าเขาแล่นนำผู้บ่าวผู้วิวยังว่า แม่สิไล่ แม่สิตามก้นตลอด มันไปบ่ได้ดอก ฉันก็บ่มีครอบครัวจักเทื่อแล้ว โย เพิ่นว่าป้าปล่อยเมือผู้เดียว เลิกไกลเพิ่นว่า บัดนี้หนึ่งมาค่ารถค่าลาง บ่มีเงิน ซื้ออยู่ซื้อกินอีก เออ นี่ก็เงินละ 2,000 ในเช้านี่ เงิน 2,000 ไปเต้าไปแตก 1,000 ยัง 1,000 เฮาต้องคิดใส่หลายอันหลายแนว แล้วก็ แต่ทำอิดพุ้นก็คือว่าเอาแหละ คำว่าเฮาบ่ได้ให้อยู่ให้นอนนำกันแหละ ลาวบ่อยากขอ หรือว่าลาวอยากขอก็ เฮาก็บ่เว้าหยัง ลาวมาหลิ้นมาเบิ่งก็แล้วไป แต่คือเว้าแล้วบ่ได้ให้โทษไผ คำว่าลาวมาจัก 2 อาทิตย์ก็เฮาบ่อยู่นอน ลาวก็เป็นหยังเนาะ มีประตูนอน นี่มันเว้าเรื่องมักฮักแหละ ต้อง เฮาคิดได้เด้ แต่ทำอิดว่าเฮานอนนำได้ส่ำผัวส่ำเมีย แล้วก็ตกลงปลงใจแล้วก็เฮ็ดอะไร บางทีลาวอยากให้ชวนเมือบ้าน ลาวก็อยากให้ญาติพี่น้องลาวเห็นก็มีว่าเมียเป็นคนแบบใด เอ้า คือนี่หลานนะ โทรมาว่า โอ้ย ได้เมียหนุ่มแท้ว่ะ อายุหลายปานใดว่ะ ผู้นี้ว่า 24 ว่ะ โอ้ ลาวว่า บัด อันลาวเว้าว่าลาวนี่ 30 ปลายแล้ว โอ้ย แต่เฮาเกิดนำหลังยัง 40 แล้วผู้หลาน กลัวแล้วจ้ะ ได้เนื้อคู่เขาเฮ้ย เขาหากะพ้อกันเด้ มันจำเป็นเด้จ้ะ เอามาเด้อ เพิ่นเอาอันว่า เอาเมียเมือต้อนป้าเด้อ เพิ่นว่า เว้าคืนนี่ เออ เมือมื้ออื่นนี่แหละลาวว่า ช่างได้งาม เมียงามแท้ลาวว่า ซั่นแล้ว เออ ดินน้ำใสว่ะ เพชรน้ำลายแน่ลาวว่า ติดกันแต่ปีกายนี่ลาวว่า โทรไปหลานลาวคืนนี่ เฮากะ คือน้องมะนาวกะ ลองเบิ่ง น้องมะนาวกะเอา บางเทื่อญาติพี่น้องเพิ่น คือเว้าง่ายๆ ว่าคือเฮานี่แหละ คืออ้ายเฮาสิเอาเมียนี่เนาะ คือเฮาเป็นคนมีอ้ายนี่ เฮาก็ยังอยากฮู้ได้ว่า เมียอ้ายน่ะเป็นแนวใด ก็อยากลองให้เอามาเฮือนเบิ่งคือกัน แม่น บ่ต่างหยัง เพราะฉะนั้นเฮาก็ต้องให้น้องมะนาวออกเดินทางคือกัน บ่เป็นหยังดอก บ่เป็นหยัง มีแต่ว่าคิดบวกไว้หลายๆ ถ้าไปคิดลบนี่ โอ้ย แฮงสิเจ็บหัว แฮงสิเป็นประสาท ย้อน โทรขอเงินนำลูก โทรยืมนะ บ่แม่นขอ ฝากมาให้พ่อหน่อย ก็จัก 5-6 พัน เพิ่นว่า ลูกว่าบ่มีแล้วเงิน 4,000 หนึ่ง ผู้ชายน่ะ หมอผู้ชายน่ะ บ่มีว่ะ สิบ่ให้พ่อยืมก่อนบ่ ลาวว่า โดย 5-6 พัน ลาวว่า แต่ว่าบ่ได้ แล้วลาววางโทรศัพท์ ดึกถิ่มซะบ่ ลาวว่า มื้อใหม่มาลูกสาวโทรมาบัดไห้ลูกสาวนะ ลูกสาวไห้ ไห้หยังนาง ลาวว่า เมื่อยเฮ็ดงาน ลาวว่า จักเขาอุกใจบ่ได้เนาะ อุกใจพ่อบอกฟังความจังได๋หา ย่านใจบ่คือกันว่ะ จักแหละ เนาะ ย่านบอกพ่อฟังความ พุ้นผู้ชายกับเขาไว้ บอกฟังความ ฉันว่าหาเงินแต่งเองนั่นว่ะ หาเงินแต่งเองเนี่ยก็พากันมาหาเงินนั่นว่ะ ลูกเราเว้ามื้อนั้นได้ผู้ชายนะ เขาบ่พร้อมนี่แหละเนาะ เออ ก็อันนั้นมันเรื่องครอบครัวเขาเนาะ แต่ถ้าเบิ่งละเมือนี่สิว่าจังได๋หั้นแหละ คันสิห้าม ว่าบ่ให้เอาก็ จักสิว่าแนวใดแล้ว มันยิ่งนึกให้อยู่ 4,000 น่ะว่ะ หลับนอนนำกันได้เด้ซะ เฮาเว้าแต่ทำอิดกะ คันเฮาไตร่ตรองไว้ก่อนกะบ่พึ่ง ใจเย็นๆ กะ มันกะคือสิบ่เป็นแบบนี้ แต่ว่า แนะ ฟังเบิ่งบัดลาวมาพุ้นแหละ บ่อยากเว้าไปก่อนเฮากะ แม่นนะ บ่อยากตัดสินว่าลาวมีบ่มี บ่อยากเบิ่งคนที่ภายนอกแน่ ก็มันนี่ บ่อยากเบิ่ง เข้าใจอยู่ดอก หลายคนเดี๋ยวนี้ก็สิคิดว่าลาวบ่มีเงินมีคำ บ่มีความสามารถที่สิมาแต่งมาขอ ย่านว่ามีแต่โตหั่นแหละ มีแต่เงิน อันเงินเดือนออกมาก็หมื่นปลาย ก็จ้างค่ารถมาก็ยังเหลือ 2,000 3,000 แล้วว่ะ บัดซื้อหั่นซื้อนี่แน่ ลูกเราถามมื้อนั้นเหลือ บัดนี้นี่ คันว่าเราบ่มีเงินมีคำมาแต่งมาขอได้ สิคิดว่าสิเฮ็ดจั่งใดจ้ะ เยอะ แต่งขอก็ยืนเด็กน้อยก็เอาแล้ว พอมันคือ พอมันแล้วเนาะ พอแล้วฮีต พอแล้ว ตกกระเทินเลย สามเราหาไร่ จ้ะ เราสิไปหา เออ ของแน่ แล้วก็ให้ไปหาเงินเนาะ เออ บ่ได้หมาย คือทั้งแม่นี่ก็บ่ได้ตัดว่าถ้าบ่มีก็บ่ให้เอาเนาะ บ่ได้ว่าแนวนั้นเนาะ ไปหาหั่นแหละเนาะเฮ้ย ไปหา ถืกและคือถืกก็บ่ได้เบิ่งว่า พออันว่ายืนเด็กน้อยก็พอแล้วเนาะ บ่ได้ต้องการ แต่ว่าเงินนำลาวเนาะ เออ 2 ล้าน 3 ล้าน บ่ว่าสิบ่ได้ พอได้ขายคำปาก อันเงินขายคำปากคำปีกผู้ใหญ่ เออ ยาได้ เนาะ ก็ไปหาเอาเนาะ แม่นแล้ว สร้างสา ก็อยากให้มาสร้างมาสาเด้เนาะ ว่าสิบ่ได้ ลาวก็ได้อยู่ ลาวฝากมาซื้อข้าวซื้อน้ำปีกายที่ก็เบิดปี นั่นเด้ เบิดข้าวก็แต่เดือน 6 คือว่าซื้องัวนำบ่ ซื้องัวก็เงินลาวละ 10,000 นะ อันดุดนา 4,000 ก็เงินลาว โอ้ มันก็ส่ำนั้นแหละเนาะ เออ หั่น มันก็มีความดีอยู่เด้ ได้ ไผก่อน ลาวบ่ ลาวโทรมาใส่ของเต็ม หั่น โทรมาได้เด้ เน็ตบ่มีเด้อหั่นเนาะ เน็ตบ่ดีเด้อหั่น เบิ่งสิโทรให้ โทรเบอร์แล้วเนาะ โทรก่อน เบิ่งอ้ายโทรก็ได้ มัวแต่ลมกันโลด คิดว่าสิโทร คิดว่านำหลัง โทรเลยก็ได้ ให้แม่เพิ่นเว้าเด้อ ทางนั้นจักตัวสิ ทางนั้นบ่มีสัญญาณเด้ ย่านยังเต็กกว่าบ้านเฮาอีก แต่เราโทรเมือพุ่นก็ยังบ่ฮับ ฮับละบาดนี่ก็วางปึ๊บโลด อ่ะ เว้าเบิ่ง ฮัลโหล ฮัลโหล ได้เดี๋ยวนี้ฮอดแล้วบ่เดี๋ยวนี้ ว่าบ่แม่นแม่บ่ แม่ได้ ฮอดแล้ว ฮอดแล้ว อยู่ไส อยู่นาบ่ อยู่เฮือน เฮือน เปิดกล้องดูหะ ตัวสิเปิดลงหน่อย บ่ ฮะ เพื่อจะได้โทรทั้งเบอร์ มันมี โทรทั้งเบอร์ มีเน็ตอยู่บ่แหละทางเจ้าน่ะ ฮะ มีเน็ตบ่ทางเจ้าน่ะ มันอยากเบิดเน็ตแล้ว อยากเบิดเน็ตแล้วเพิ่นว่า อย่าหรอก จะบ่โทร บ่ มื้ออื่นได้เติมเน็ตเด้อ มื้ออื่นน่ะเด้อ ฮะ มื้ออื่นเติมเน็ตเด้อ ตู้ชิดว่ะ เออ ถามเพิ่นเป็นอะไรอยู่นั่นแหละ เป็นนี่ได้ เป็น ฮะ บ่ได้มา ใจซ้ำเมารถเนาะ บ่ได้ฮากบ่ ฮากแล้ว เป็นได้อ้ายเอ้ยน้องเพิ่น เป็นได้อ้ายเอ้ย เป็นได้เอ้ยน้องเพิ่นล่ะ เพิ่นว่าแนวใด เราก็ยังหนุ่มอยู่เราก็ ยังหนุ่มบ่ หนุ่มกว่าแม่อีกติ เออ อ้ายเอ้ยน้องเพิ่นว่าแนวใด กลัวอยู่ เอ้ยน้องเพิ่นว่าได้ซะเต้า ทำไมเนี่ย เอ้ยน้องเฮาว่าจั่งใด๋ ทางนี้ครับ เพิ่นยังบ่ทันมาหากัน เออ เพิ่นยังบ่ทันมาหากัน เพิ่นยังบ่ได้ เจ้าอยู่ไส โฮมกันเนาะ เสด็จอยู่เฮือนบ่ คืออยู่นา ป้าใหญ่ อยู่เฮือน เฮือนป้าใหญ่ นอนอยู่เฮือนป้าใหญ่บ่ เออ กินข้าวแล้วบ่เดี๋ยวนี้นะ ยังอยู่ กำลังเฮ็ดกิน เฮ็ดกินหยังนะ ปิ้งปลาแห้งนะวะ ให้ลาวถ่ายคลิปแล้วส่งมาให้ตู้ชิดแหน่เด้อ ใช่หรอ ให้ลาวถ่ายคลิปแล้วส่งมาให้ตู้ชิดนี่เด้อ เออ เวลาอันบัดเต้าโฮมกันนะ บัดมาเว้านะ บัดอ้ายน้องมาพ้อกันนะ บัดเวลาโฮมกัน เอ้ยน้องมาเว้านะ ถ่ายคลิปให้ตู้ชิด ถ่ายมาให้ตู้ชิดเบิ่งแหน่ เออ เมื่อยแล้วจะหากลับไปฮอดบางค่ำนี่บ่นะ ไปฮอดที่นี่เด้ มันไกล มันบอกดอก มันไกล เบิดหลายได้ช่างกับรถสองคนน่ะ โอ้ เบิด อยากเข้า 400,000 พุ้น เออ มันบ่ได้ใกล้บ่อยู่ บ่ได้แม่นใกล้เด้ ม่วนอยู่บ่เมือพุ่นกะ ก็ธรรมดาชาวบ้านเฮานี่แหละ บ้านใหญ่อยู่บ่ เออ บ้านเพิ่นเป็นจั่งใด๋ หนทาง ใหญ่อยู่ หนทางนะ ทางเข้าบ้านเด้ซะ ทางเข้าบ้านได้กว่าบ้านเฮาแล้วบ่ ทางยากกว่าบ้านเฮาอีก เออ แต่พอจังบ่อยากมีสัญญาณแล้วเนาะ จังบ่มีสัญญาณแล้วตู้ชิดว่ะ เออ ตู้ชิดลงไปดินบ่ได้ นอนนั่งนี่แล้ว โทรศัพท์ตู้ชิดเด้อนี่นะ เออ สิโทรเปิดกล้อง ย่านเน็ตเขาช้า เออ มีแต่ให้ลาวถ่ายคลิปแล้วส่งมาให้เอา บัดแล้วเอ้ยน้องลาวมาโฮมกันถ่ายคลิปให้ ส่งมาให้ตู้ชิดเบิ่งเลย บิ่งแน่เฮ้ย โตก็ได้ เป็นไปเป็นไผเพิ่นก็จักความเด้อเฮ้ย เฮ็ดอยู่เฮ็ดกินนะติ ย่อข้าวย่อน้ำได้บ่ เออ หูขี้เบาลุกง่ายเด้อเฮ้ย อยากนอนก็อดเอาเด้อ ส่ำใดส่ำหนึ่ง โมงตื่นก็ตื่น นอนก็นอนแหละ นั่งอยู่สองคนบ่เดี๋ยวนี้นะ มีกับป้ากับลุงอยู่แล้ว กับหลานเพิ่น หลานน้อย ป้าลุงได้เพิ่นว่าแนวใดซะ ถามเลย ป้าลุงเพิ่นว่าได้ซะ เพิ่นว่าได้ เมือหาเพิ่น เอ้า ถาม ยังว่าถามแม่ตื่ม เพิ่นเว้าแนวใด เมือหาเพิ่นนั่น เมือหาเพิ่น เพิ่นเว้าอีใด ยังทันได้ว่า มีแต่เพิ่นมาฮับเอาแล้ว มีแต่เพิ่นผูกแขนฮับเอาแล้ว อันเด้ ก่อน เจ้าได้ผูกแขนเอาอยู่บ่ซะ บ่ ห่าน ฉันแล้วแม่ทางนี้กัน มีแต่ห้องประตูประตู จะถีบไปทางนี้ โอ้ย บ่จักก็ เตรียมไว้โดดไก่นะ มาบัดนี้นะ ให้หมู่เตอเตรียมไก่น้อยไว้เด้อ ฆ่าไก่แล้วผูกแขนฮับเอาแล้ว เนี่ยมันจังยุ่งยากนะ ย่านบ่จักถีบทางนี้ก็ได้พี่น้องเอ้ย แต่ห้องใช่พ่อใช่แม่ซื่อ ห้องนี่ก็ต้องมีผ้าผูกแขน ขัน ยัง เอาไก่ กินได้ เด้อ กินมาแต่หน้า กินกับหนังเค็ม ต้มไก่เด้อ ผูกแขน หนังเค็ม เอาแล้วเด้อ เอ้ยบุญเพิ่นเอาให้เช้านี่ แล้วลงไปดินบ่ บ่ ไปเกี่ยวข้าวนาลุง อาบน้ำอาบในแล้วบ่ พากันอาบน้ำแล้วบ่ อาบน้ำอาบในแล้วบ่ตา อาบแล้วยังแต่เราไม่ทันอาบ เราอาบเลิกก็เทื่อแล้ว เรากินข้าวกินน้ำ เราอาบแต่ก็ มื้อฮื้อเด้อ สิเมือเด้อ ไปเมื่อยก่อน มื้อฮื้อ เพิ่นเช้าเมื่อยก่อน มื้ออื่นเพิ่น เออ เออ มันไกลติ เมื่อยติ เดี๋ยวมันไกลหลาย ปล่อยเพิ่นนอนคักๆ ก่อนมื้ออื่นนี่ เอา เอาว่ากับเราเด้อ เว้ากับตู้ชิดบ่ อ่ะ เว้าหยัง มีหยังอยากเว้านำ รอถ่า รอถ่า เดี๋ยวให้อ้ายกับเอื้อยเพิ่นมาหากันก่อน จังสิถ่ายวิดีโอส่งไปให้ โดย บ่ได้ว่าหยังดอก เฮานะ บ่ได้ว่าหยังเด้อ ตอนนี้เพิ่นยังอันนี้อยู่ โอ้โห ให้กำลังใจเด้อ ยังกู้เขาอยู่เด้นี่ เออ ให้กำลังใจ ให้กำลังใจ ขอเฮ็ดให้ได้ โอเค โอเค มีแต่เอื้อยใหญ่นี่แหละ เพิ่นผูกแขนหาห้องเอาน้องไผ่เพิ่นนี่ ข้อยบอกแม่น้องมะนาวแล้ว ถ้าเจ้ามาชุดนี้ก่อน ให้เพิ่นผูกแขนฮับเอา เขาก็บ่จักหยังแน่ ข้อยว่าอยู่ บ่จักหยังก็ให้บอกเอา ข้อยว่าอยู่ทางนี้ก็ ข้อยสิบอกเอานำดอก ข้อยก็เลยคิดว่าแม่เพิ่นผูกแขนเอาแล้วซะดอก บ่ได้ผูก มีแต่เอิ้นบอกซื่อ ห้องบอกซื่อ ป้าว่าห้องแล้วบ่ พ่อแม่ห้องแล้ว อันนี้ก็คือมีแต่ย่านแต่ลูกเขยปบ โดนลืมคิดหยัง ข้อยว่าอยู่ อย่าคิดว่าตัวน่ะ เขาว่า แล้วบ่ปบดอก ทำนี่ดอกว่า ทางนี้เพิ่นบ่คิดได้ทางมาฮอดแต่เพิ่นก็ขอบพ่อขอบแม่เพิ่นผูกแขนเอาโดด คือเฮาบัดบ่ได้เคยจักเทื่อใด อันผูกแขนน่ะ มีแต่ห้อง ลูกเต้ามาแต่หาเงินหาคำก็มีแต่ห้องเอาซื่อๆ ได้ บ่ได้ผูกเทื่อ เออ กับผูก เฮาบ่เคย ฮับแขนเอานี่แหละ บ่ให้แพ้ให้เพื่อน บ่ให้เป็นหยังนี่แหละ มาดินมาหัว หรือว่ามาเฮือนมาซานก็ได้เว้า อยู่ไสก็เฮ็ด บาดนี้เอิ้นบอกครอบแล้วก็ เตอ นอนน่ะบ่นะ เอาถุงยางมาเนาะ มื้อฮือเนาะ สิมาเนาะ มื้อฮือสิขึ้นรถ ตอนแรกคือเก่านั่นน่ะ มีภูบ่ ประมาณ อยู่บ้านเจ้าก็มีภูบ่ อยู่บ้านเจ้า มี มี เด้ เพิ่นมาเห็นภูอยู่ก็ใกล้ๆ ภูแนวบ้านข้อย เออ พอจังบ่อยากมีสัญญาณเนาะ ภูบังเบิดเด้ แม่น เพราะขึ้นมาฮอดแต่เช้าสิพาเพิ่นขึ้นไปเล่นวัดภูสะเดาอยู่ เอา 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 จังสิเข้ามาบ้าน มีแต่เจ้าก็บอกกับเอื้อยน้องอะไรกะ แนวใดก็เตรียมมาพี่ก็เตรียมสู่ขอแหน่สิดอก เตรียมมา อันคันว่าเพิ่นมานำบ่ได้ก็คือเฮาเว้ากันน่ะนะ คือเฮาแนะนำมาแหละ อยากเว้าหลายเทื่อแล้ว เฮาก็ได้ แม่นๆ นั่นแหละ เฮาบ่ได้ เพิ่นบ่มาก็มีแต่เฮาก็เลย เฮาบ่ได้พร้อมทางไผ แต่เฮาเป็นคนกลาง และอยากให้มันสมหวัง อยากให้สมหวัง เฮาก็บอกทางพี่อยู่ว่าให้ตัดออก บาดนี้เรื่องที่ว่าเราสิเต้นโตดโยนหนี บาดนี้ว่า มาฮอดขั้นนี้เลย เอา เดี๋ยวมันดึกเลย เฮาก็สิเมือก่อน ดีมกดีใจเลย โอเค โอเค ฮอดเฮือนฮอดซานเลยก็ได้ บัดมื้อมาก็โทรหาเด้อ โอเค โดย โดย เอา ขึ้นรถก็สิโทรบอกดอก โอเค โอเค เอา อันนี้ เพิ่นก็ ย่านเพิ่นก็อยากให้พาอันน้องไผ่เมือพุ้นคือกัน ป้าลุงอ้ายเอื้อยกะเว้า โทรยากเนาะ โทรมันแบบตึ๊ดๆๆ เนาะ ว่ารับได้รับบ่ได้ มันมีสัญญาณ เอา มีแต่ว่าบ่ให้คิด บาดนี้โตที่ลาวสิปบสิหนี บ่คิดกะอย่า แล้วกะบ่เว้าโตนะ มีแต่ถ้าเบิ่งว่าไอ้น้องลาวสิว่าแนวใดเลย ลาวสิมาแบบใด ถ้ามันเกิดก่อนจั่งเว้าซะ คิดได้แต่บ่เว้าบาดนี้ เพราะว่าเฮาเว้าบัดเดียวบัดลาวเองหั้นแหละสิเสียใจ น้อยมุกน้อยใจ เพราะว่าลาวกะฮักแพงเต็มที่ ฝากเงินฝากคำ บ่จักหลุดนา บ่จักซื้องัวให้ เพราะว่าฝากให้ซื้อข้าวซื้อน้ำ ซื้องัวให้ แต่กี้มันอยากได้งัวเพิ่นเต้า ซื้องัวเลี้ยง จะว่าใครจักเลี้ยงงอมแงมเพิ่นว่า เด้อ ซื้อก็ซื้อซะแล้ว บัดบ่เชื่อมุกเชื่อใจ บ่ให้เว้าอีกบัดนี้ จากที่หน่อยฮักอยู่ 100 เปอร์เซ็นต์อยู่โลด แต่ละมื้อหมู่มีแต่เว้าบ่เชื่อ เว้าบ่เชื่อ มันก็เหลือลงจาก 100 ก็เหลือ 80 เหลือ 60 เหลือ 70 เหลือ 50 มันค่อยเบิดไปได้ มีแต่เว้าความดีต่อกัน ความฮักต่อกัน แนะนำตัวใดมันบ่ถืกบ่แม่น บอกทั้งลูกเฮา แล้วก็บอกทั้งลูกเขยอันนี้ คืนนี้ว่าหยอกโครกับหมอแอม หมอแอมมา โอ้ย ว่าโตหนีบ่ได้แล้ว มาฮอดเมืองไทยเดี๋ยวหัวแตกได้เมือง แม่ว่าหยอกหัว มีแต่บอกอันนางแอมว่าเพิ่นก็ฮอดแล้ว เพิ่นหากสิเบิ่งคลิปเฮาเนาะ เบิ่ง นางแอมก็เนาะ เบิ่งอยู่ได้ เพิ่นว่าแม่แอม เจ้าเมือบ้านมื้ออื่นบ่น่ะ เออว่ะ โธ่ ถ้าเพิ่นหลาย ถึงขั้นนี้เลยต้องเชื่อใจกัน คือเฮาเว้าแหละ ถ้าบ่เชื่อแต่ทีแรกพุ้น เฮาต้องตัดปุด บ่ให้อยู่ บ่ให้ใกล้กัน บ่ให้นอนนำกันแหละ เออ พอ เรียกว่าบ่ให้อยู่ให้นอน มันไปชังบ่ชัง แล้วก็เก็บมาเป็นหัวโขกหัวโคม สาบหัวจี้ อันนั้นแหละ จะคือสิว่ามาอยู่ อ้าว ว่าหยังนะ คำให้นอนเนี่ยต้องเชื่อใจ คำบ่เชื่อเนี่ยตัดปุดโลด บ่ให้ใกล้กัน แต่คือจบ บ่เว้ามาเรื่องน่ะ มีแต่เตรียมโต ฉันเจ้าว่าเรื่องขนมขะดองเท่าใด เว้ากับสมมาพระควร ช่ำให้ข้าวสารข้าวสารได้เฮ้ยเว้า บ่หลายก็บ่ได้เนาะ โอ้ย มัน โตก็บ่มีพ่อโต คือเห็นความดีหั้นแหละเฮ้ย ใส่กัน คะแนนเรามาพาสร้างสาหั้นแหละ แล้วเอื้อยบุญรามเช้านี่ มีลูกเขยก็มีลูกเขยได้ดี ก็ลูกเขยได้ดีว่ะเนาะ ประตูห้องน้ำเพก็แต่เดือนนั้น ตั้งแต่ปีกายนี่เนาะ แต่ยามแรกมันออกว่ะ เหมือนที่เขา เรามาเฮ็ดบ่ เรามาอยู่สองมื้อรถ เราใส่บานพับไม้รถ ใครเข้าสำบายว่ะ แม่น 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 ก็มีได้ว่ะ ไปสิว่าแนวใดก็อย่าเนาะ เป็นกำลังใจให้ ก็สิประมาณส่ำนี้แหละพี่น้อง ดึกแหละ ไปสิก็ได้ แม่นนะ แต่ว่าเฮ็ดเวียกแล้วบ่แล้ว มื้อนี้อาบน้ำอาบในให้ลูก ป้อนข้าวมายัง ก็ปะลูกให้เมีย มันมาพี่ก่อนว่ะ กำลังแบบนั่งเนาะ เอฟซีกำลังติดตามว่าสิจั่งใด แม่ยายสิเป็นแม่ยายแบบใจโหดใจฮ้ายบ่ หรือแบบใด แบบในหนังบ่นะ ว่าสิขัดขวางความฮักของลูกสาว เจ้า กับลูกเขยบ่นะ เออ กูบอกมึงเอาถุงยางกับคู่ดอกไม้แล้ว กูสิเอาดอกไม้ให้ตู้ชิด มึงนั่งนอนนั่งน่ะ เออ หน่อไม้บ่ หน่อไม้ต้มมื้อนั้นน่ะยังบ่เบิดอันแบ่ง กันมื้อนั้นน่ะ เอ้ย อย่าดอก คือว่าถ้าคนบ่มีคนกินเนาะ อันนั้นมาชุมเจ้าบ่ได้กิน มาคนงานกินบัดนี้ เออ มาแล้ว เออ ถุงยางนะ แกงให้คนงานนั่นแหละ จะอ่อนมานั่นหาเกี่ยวข้าวเมื่อยดอก ซากอยู่เดี๋ยวเบิ่งก็เอาก่อนว่ะ ถุงยางก็มีได้ เอาหิวมาลูกคู่ดอกไม้กูสิเยอะใช่ ต้อนอีกแล้วเนาะ เฮาก็บ่ได้เอาหยังมาต้อนเราซ้ำ อย่าดอก มาต้อนก็อย่าดอก ขอบมกขอบใจหลายๆ เด้อ ต้มเองกันนี่นั่นยังบ่เบิดนี่ตู้ต้มแล้ว ฮอดแล้วเต๋อเอ้ย ฮอดแล้ว มาดมานี่ฉากยายน้อย ผูกแขนให้ลาวนี่เด้อ ขายเนาะ ได้ก็ไก่ ยายน้อยไก่ส่ำใดส่ำหนึ่งนั่นแหละ ไก่ขวัญบ่เอิ้น หรือว่าถ้าผูกบาดเดียวบ่ ถ้าผูกบาดไหวมันจักเนาะ เออ บุญมาใบแล้วผูกแขนหน่อยเลยยังหาข้ามเพิ่นนะ ผูกเอาเลยติ เนาะ ผูกเฮาก็บ่ได้ผูกใหญ่เนาะ ผูกฮับ จำว่าผูกฮับมาเลยแหละ ขอบใจหลายๆ ขอบใจหลายๆ เจ้าไปหา ไปหาแล้วเจ้าไปหาบ่พอแกงอยู่นี่น่ะ โอ้ย บัดนี้แม่ไปเต็มกะต่าแล้ว หน่อไม้หยังอันนี้น่ะ ไม้ไผ่เลย ไม้บงป้ากินได้อยู่แล้วเนาะอันนี้ หน่อไม้อันนี้เรากินบ่ได้ อย่าดอก ให้ คนงานนี่เนาะ ให้พนักงานกิน คนงานกิน แบ่งกันมื้อนั้นต้มยังบ่เบิดในตู้หั่น เขากินอยู่ เขากินอยู่ เป็นได โล่งใจแล้วบ่ จากอกใจ โล่งแน่แล้วบ่ โล่งแล้ว ไปบัดญาติพี่น้องเพิ่นก็ผูกแขนฮับเอาอีกเนาะ เอาเด้อ บัดนี้เด้อ โดย เอา พี่น้องเอ้ย ไป ลงหัวคันไดก่อน มากว่า เงียบมิดสมออยู่ได้ บ้านโคกเฮา ค่ำมาไปสินะ อ่ะ ไฟโคมจากเบิดเลยพี่น้อง อ่ะ โอเค ทุกคนเลยเนาะ สำหรับคลิปนี้ก็ตุสิตก็สิได้ขอตัวโจะได้บัดนี้ โจะคลิปไว้เพียงส่ำนี้เลย มื้ออื่นเช้าจั่งว่ากันเนาะ เอา สำหรับคลิปนี้ก็จะได้ขอกล่าวคำว่าสบายดีพี่น้องเอ้ยเนาะ